自己。Danny, go! Yeah, you just gotta do scores. You... 你俾幾啊？你俾幾啊？冇可能。唔係好多倍啫嘛，10幾倍。100蚊。5比4而家落唔到，等你就開咗波就可以落，而家落唔到。即係你都唔俾。係而家因為落滿咗，佢一開波就可以有60蚊。而家個 limit 滿咗係。你發定俾我先啦，我得我咪同你落咯。我係得我咪同你講下咯。好啦，嗰啲就先講。嗰啲已經 confirm 啦，但係而家呢個未 confirm。confirm 咗係。充電寶。咁佢有幾多個%？即係充一充，當然9級啦，17個%。鋪到個波咁耐。out。點解次次佢哋打都有個裁判喺度咧？佢特別啲啊！頭先佢哋都幫另外一隊啊。下星期日你哋過唔過嚟燒烤啊？星期日碌佢時打波，幾點鐘開始？我仔喺 VP 度打，咁我諗住都係。或者你哋打完跟住翻屋企燒？唔係，我燒啫，我唔喺 VP 度嘅，最多佢哋打完我揾人去 VP 接佢哋翻嚟啫嘛。有唔醒你嘅食㗎啦。即係佢哋一翻到去就已經即係有嘢食。咁哦。我估2點零鐘開始好啊好啊。燒。嚟啊！好啊。2點零我哋已經打完。你又打咩？下個禮拜啊打。喺呢度打咩？喺呢度。我哋喺。我咪你打完你咪嚟咯。我帶仔嚟啫嘛，叫佢啲咩啊？嗰啲隊友佢哋車咪得。我哋去 VPA 咋？打消防。我哋今朝就啊？我哋打消防啊！我哋仲今朝講過，下星期日打沙灘，你叫啲隊友車嚟。個個禮拜都要打喎，邊有時間？咁你喺屋企都係坐。我今年未開爐啊，今年第一次開爐咋，今年。咁你第一次開爐，我梗係要幫襯啦。見。好。次次呢個人打都有呢個專業嘅 rap 嘅。我覺得唔係。頭先嗰兩個綠色衫喺度，佢都做啦吧。
好似冇5-4啊，邊個5邊個4啊應該知。 ？Spain 5啊，佢都唔明你琴日場波同今日場波都兩回事。琴日已經冇壓力打啦，兩支隊。咩一開打到0-4喎，離曬譜喎。我翻去就係一睇，跟住睇嗰陣時已經係6點鐘後，哇！入咗咁多粒俾我話， 6點鐘後都下半場啦。係啊，邊有咁快？打完呢個 set 先睇啦。咁你又驚佢冇電啊嘛？差嘅就算都係差咗1-2。 23啊，23%而家。啱啱幾多分17。講快嘅，咁呢度點啊？哇！呢個車，呢個咁鬼慢。咁咪得㗎？嗰兩個係咪我哋上星期打消雲打到佢兩個㗎？冇。唔係咩？上嗰兩 pair 全部都白人㗎嘛，白仔金毛㗎嘛。我認得呢呢個，個咁咪要睇呢個，佢我細佬去 Best Buy 買㗎嘛，15蚊。有 West Bay 有啲10蚊嘅嘢買。After 用咗個10蚊嘅結。我覺得 Johnny 仔個頭係似佢阿爸，個身係似佢阿媽。媽能知。咪話下個月頭嗰最後真係而家打緊。嗰日 Austin 咪喺個群講，唔贏加呢個打。我同呢邊打嘛，佢係另一條線啊嘛。因為佢贏咗我哋，需要行第二條線啊嘛，行上線啊嘛，我哋行下線啊嘛。點會冇嘅？佢而家喺度打。即係佢呢個 winner 咧就仲冇去到 final 㗎啦。未，佢仲要再打多場，再先到 final。屈快嘛，就喺度嘛，而家打緊咯。佢哋兩個喺呢條線。如果你可以喺嗰邊個手架。嗰
但行好遠咯，呢度對角一直行。邊度乾淨啲啊？嗰邊細啲。我喺外邊嗰樣冇入去。進口啊嘛，而家加拿大因為中國外嚟進口嘅咯。仲有大山出嚟。加拿大嗰個真係國產貨啊嘛。食得進口嘢多。嗯。希望都有見到呢個。 J 啊，蛋。我都話我車佢翻去咯，但係你又話你要出去啊？你哋要出去啊？唔係我車佢翻去㗎，佢中意留喺度咪喺度陣間車佢翻去咯。佢唔係中意留喺度，佢要做 rap 啊嘛。嚇？得唔得啦？ What can I stay? 我話唔好去 beach 做咩？ I just want to take a little bit. Okay, can I stay a little longer? Yeah. 你 stay longer 就跟阿 Chris Daddy 走。 Okay, when are they leaving? 咁就 Lucas 就走㗎啦。 Okay, then I'll go Chris Dad. I'll go. I'll go 哦， Chris 而家揾 Chris 濕曬冇衫。 Yeah, I'm just thinking like, how I say it? Like here, just like. Oh shoot! Fine. Lost 啲啦。哇！好了，我们也差不多走了。我们在做 rap 就走了。啊，你老大呢？都走了。老大呢？老大见相了没有？没有啊，所以我们可以走了。可以走。我们做完 rap 就走了。走了，我们走了。拜拜拜拜。下周还来吗？下周不来，下周我们游泳。啊，好嘞，好嘞，拜拜。拜拜拜拜。搞到在车上那里。點解嗰個26到17嗰個 cut 嗰個分嘅？啲分數啊，吹咗啦。 27比17嘅點解？嗰個冇咗個一字啊，即係個2 suppose 係1。啊，即係17同17。
下星期打完波個個有得食啦，咁就唔係好似而家咁虛及物咁食，打完波諗食乜啦已經，同埋買外賣翻屋企食。做乜嘢？嗰個抽筋啊？啊？嗱，我哋唔嗱講嘢嗱，唔好講嘢啦，我當睇唔到我啦。啱啱想講咋啦，唔好講嘢。我當睇唔到今次，唉，怕鬼咗佢啊！真係，覺得我琴日又係咁樣，就係講咗咁嘅樣，你次講到咁嘅嘢啫，就俾人哋。抽筋。跟住話香港人哋嘅仔啦，咁就。咁佢香我哋嘅仔，我都嚇到我個仔咯，大佬。唔係你嚇親我個仔啊！你話 Still here, right? No, we are leaving. You leaving? I want to leave too. Thank you. So long, eh? Where's Lucas and Jason? I mean, and Josh. I think they marching. The children's play. Going to play Havoc right Semi, yes, yes. But both boys are injured. Julian. Shoulder, knees, everything. Oh my, pretty enough. Enough to get by. Let's go home. Let's just go home. I'm happy to go home. What is this right here? This is finals? Semis? Oh, semis you have wraps. No, I don't know why. Every time Coldplay, they sell wraps. Every time he plays, I feel like, I'm not sure. I'm gonna go through my garbage. Okay, so June's going tomorrow and Lucas is not, right? Yeah. Okay. Thank you. You're welcome. 佢前兩日咧又叫我就話，阿朱人下個禮拜唔翻工，我話隻腳痛。